이건 제가 몇 달 전 혼자 살던 원룸에서 겪었던 일이에요. 그날도 평소처럼 퇴근하고 집에 왔어요. 딱히 별일 없는 하루였어요. 샤워를 하고 넷플릭스도 틀어놓고 소파에 앉아있는데 갑자기 초인종이 울렸어요. 밤 11시쯤 그 시간에 누가 오지 싶어서 인터폰을 봤는데 복도엔 아무도 없었어요. 장난인가 보다 싶었죠. 이 동네에 혼자 사는 여자 많으니까 뭐 그런 놈들이 가끔 돌아다닌다는 말도 들었고요. 그냥 잊어버렸어요. 근데 다음날 또 똑같은 11시 초인종이 울렸어요. 인터폰을 켰고 이번에도 아무도 없었어요. 복도는 텅 비어있고 문틈 사이로는 희미하게 복도 형광등 불빛만 들어왔어요. 그때부터 딱 정해진 시간 밤 11시만 되면 초인종이 계속 울렸어요. 이상한 건 그때마다 초인종 소리만 들리는 게 아니었어요. 문 앞에서 숨소리가 들렸어요. 아주 가까운 거리에서 낮고 거친 숨소리. 마치 문에 귀를 대고 듣고 있는 것처럼. 그리고 초인종을 누르는 손가락 소리도 들렸어요. 딸깍 딸깍. 계속 누르는 소리가 선명하게 들렸어요. 근데 인터폰을 보면 복도에 아무도 없어요. 하루, 이틀, 3일. 그게 계속됐어요. 초인종 소리요. 근데 인터폰엔 텅 빈 복도. 진짜 미쳐버리는 줄 알았어요. 참다 못해 관리실에 전화를 했어요. CCTV 좀 봐달라고. 곧 관리인이 연락이 왔고 관리인이 말하길 아무도 없는데요? CCTV 다 돌려봤는데 그 시간에 복도에 찍힌 사람이 없어요. 라고 했어요. 그 말을 듣고도 전 불안했어요. 왜냐하면 그 뒤로도 초인종은 멈추지 않고 11시만 되면 울렸거든요. 저는 정말로 미치기 직전까지 갔고 결국 경찰에 신고를 했어요. 그리고 경찰이 대동해서 함께 현관 CCTV를 확인했어요. 그리고 그제서야 진실을 마주했어요. CCTV 속 초인종 버튼 바로 아래 관리인이 웅크리고 앉아 있었어요. 그리고 관리인이 계속 초인종을 누르고 있었어요.